บอกได้คำเดียวว่าอะยะ มาลัยหน้าเวที เต็มกำมือน้องธิดาลาว โอ้โห สุดยอดหลาย ทักทายสบายดี FC แฟนคลับ ก่อนนอนมาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ซึ่งเป็นเรื่องที่เหลือเชื่อที่สุด ครั้งแรกในชีวิตได้ขึ้นมาเหยียบบนเวทีของซานเหล้าบันเทิงศิลป์ น้องธิดาลาวถ้าจำบ่ผิดขึ้นเวทีเป็นคนที่สอง ฮองจากศิลปินดาวรุ่งพุ่งแฮงของซานเหล้า อายุก็น่าจะไล่เลี่ยน้องธิดาลาว ซึ่งเพิ่นฮ้องเพลงก่อนหน้านั้น แล้วก็เป็นเพลงของน้องธิดาลาวฮ้องทั้งหมดคือสองเพลงนำกัน ท่านผู้ชม ถึงแม้นว่าเพิ่นบ่ให้เวลาหลาย เฮาก็เข้าใจ เพราะว่าเวลามันกระชั้นชิด เพียงแต่เขาเปิดโอกาสให้เฮาขึ้นได้ไปเหยียบบนเวที มันก็เป็นบุญของน้องธิดาลาวมหาศาลแล้ว แต่อันนี้เขาเจ้ายังให้เวลาตั้งว่าสองเพลง สองกลอนลำ สุดยอด เพลงแรกก็คือเพลงถวายความอาลัยของพระพันปีหลวง ท่านผู้ชมเนาะ แล้วบาดนี้พวกเจ้าฮู้บ่ บ่คิดบ่ฝันว่าจะได้ฮับเสียงตอบฮับจากบรรดาแฟนๆ บ้านพระธาตุหนองบัว หรือว่าวัดพระธาตุหนองบัว ซึ่งมาลัยน้ำใจทั้งด้านหน้าเวที น้องธิดาลาวใช้มือบังซ้ายกำนะจนล้นมือ ทริปหน้าเวทีหล่นตกระเดียระดาดอยู่พื้นเวที น้องธิดาลาวก็เก็บเอา เก็บเอา คือสายใยแห่งความฮักความแพงหลั่งไหลกันเข้ามาหาน้องธิดาลาวแบบบ่ขาดสายเลย โอ้โหย เหลือเชื่อ ปลาบปลื้มใจที่สุด ถือว่าเป็นเวทีอันทรงเกียรติ ซานเหล้าบันเทิงศิลป์ ก็ถือว่าเป็นวงหมอลำใหญ่ เป็นวงหมอลำที่มีเวทีใหญ่ เทียบเท่ากับวงต้นๆ ของเมืองไทยพุ้นล่ะ คันถ้ากรณีว่าบ่มีทั้งหลวงตา บ่มีทั้งหลวงลุง บ่มีทั้งหลวงพ่อ ผู้ที่เพิ่นอยู่วัดพระธาตุหนองบัว น้องธิดาลาวก็คงบ่ได้ฮับเกียรติมาขึ้นเวทีอันทรงเกียรตินี้ ถึงแม้นว่าการแสดงในค่ำคืนนี้เป็นเวลาสั้นๆ เพียงแต่สองบทเพลง แล้วบ่ได้เสพสด เป็นการเปิดแผ่นเสียงเอา เพราะว่าหยัง เพราะว่าเวลามันสั้น กระชั้นชิดโพดเนาะ เวลา 2-3 มื้อเท่านั้นที่วงเขาเจ้าฮู้ว่ามีศิลปินชื่อว่าน้องธิดาลาวจะมาขึ้นฮ้องเพลงนำ การที่จะมาแกะมาซ้อมนี่มันบ่ทันแล้ว คือช่วงระยะ 2-3 มื้อนี่ วงเขาเจ้าก็ย้ายเครื่องไปแสดงอยู่บ่อนหั้น ย้ายเครื่องไปแสดงอยู่บ่อนนี้ บ่มีเวลาที่จะมาแกะเพลงใหม่แน่นอน เพราะฉะนั้นแล้วก็เลยได้เปิดเป็นแผ่นเสียงเอา แต่ถึงอย่างใดก็ตาม ได้ฮับเสียงตอบฮับจากพ่อๆ แม่ๆ เต็มหน้าลานวัด ท่านผู้ชม FC แฟนคลับเอ้ย เห็นแบบนี้แล้วข้อยรู้สึกภาคภูมิใจแทนน้องธิดาลาว เอาละ ศิลปินที่พวกเฮาสนับสนุน ศิลปินที่พวกเฮาซัพพอร์ต อาจจะบ่โด่งบ่ดังส่ำกับคนอื่นเขา แต่ได้มายืนอยู่จุดนี้ ได้มีเวทีให้แสดงความสามารถ อาจจะบ่แม่นเขาเจ้าเชิญมาเป็นทางการ แต่การได้มีโอกาสได้มายืนอยู่บนเวทีใหญ่ขนาดนี้ ห้วย มันก็ภาคภูมิใจหั้นล่ะเนาะ ธิดาลาวเฮ็ดออกมาได้ดี โอ้โห ก็ถือว่าบ่ข้องบ่คา ทั้งการเว้าการจา อาจจะลืมชื่อวงเขาเจ้าแน่ แต่ว่าน้องฉลาด เหลียวหลังหันไปเบิ่งป้ายบักใหญ่ๆ โอ้ น้องฉลาดอีหลีเว้ยเฮ้ย พัฒนาสูง รายละเอียดให้ทุกคนไปชมคลิปวินาทีน้องธิดาลาวขึ้นฮ้องเพลง แล้วจึงมาพ้อกันในช่วงต่อไป ขอบคุณรางวัลน้ำใจให้นักเรียนด้วยนะคะ น้องธิดาลาว ศิวิไล สวัสดีค่ะ อายุ 12 ปี มาจากค่ายพระครูศรีวิไลค่ะ มื้อนี้ก็ขอกราบขอบพระคุณหลวงตาที่เอิ้นน้องธิดาลาวมากินข้าวตักบาตรนำเด้อค่ะ ขอบคุณค่ะ แล้วก็ขอกราบขอบพระคุณไปทางคณะ ซานเหล้า ซานเหล้าค่ะ ที่ให้โอกาสน้องธิดา บ่ ทุกคนอาจจะมีมาลัยห้อยคอหน่อยหนึ่ง ก็สิประมาณ 2,000 บาท ที่พ่อภูศรีวิไลหั่น และในช่วงขณะที่ไลฟ์สด ก็เห็นหลายคอมเมนต์อยู่ว่าโอนให้น้องธิดาลาว 1,000 คะแนน 500 คะแนน 200-300 คะแนน ก็คือว่าเห็นแวบๆ มาตลอดนะท่านผู้ชมเอ้ย ก็ถือว่าได้หลาย ถือว่าประสบผลสำเร็จในค่ำคืนนี้ อาจจะบ่หวือหวาเนาะ แต่ว่าก็ถือว่าผ่านในระดับหนึ่ง หลังจากที่น้องฮ้องจบก็ได้ไลฟ์สดลงเวทีลงมา แล้วก็ได้ย่างต่อไป ก็มีคนมาทัก มีคนมาท้วง ก่อนขึ้นเวที หลังลงเวที ก็มีพ่อๆ แม่ๆ เอฟซี จื่อหน้าจำตา มาให้กำลังอก มาให้กำลังใจกันหลายๆ เลย มีคนมาขอถ่ายรูปตอนน้องอยู่เทิงเวทีพร้อม ท่านผู้ชม อันนี้ถือว่าเป็นปรากฏการณ์อันใหม่ อยากให้น้องมีเวทีใหญ่ๆ แบบนี้ขึ้นตลอด อาจจะบ่เป็นการจ้างแบบเป็นทางการ ถ้าเป็นไปได้ให้พ่อภูศรีวิไลไปติดต่อพัวพันขอนำเพิ่น บางทีบางวงอาจจะเมตตากรุณา อาจจะสงสาร ให้ขึ้นยืนอยู่บนเวทีหลายครั้งต่อหลายคราว ถ้าลึ้งเคยกันไป มันก็อาจจะเป็นไปได้ที่เพิ่นจะเชิญไปแบบเป็นทางการ ท่านผู้ชม เอฟซี แฟนคลับ อันนี้การเคลื่อนไหวล่าสุดของน้องธิดาลาวขึ้นคอนเสิร์ตเวทีใหญ่ในรอบหลายเดือน ท่านผู้ชมเห็นแล้วรู้สึกแนวใด ให้คอมเมนต์กันมา แลกเปลี่ยนบทเรียนนำกันก็แล้วกันเนาะ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี